คนดีตังหลายทุกท่าน ได้พักฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลายไปแล้ว ปิ๊กมาอยู่ตวยกั๋นแถมกึ่งชั่วโมงสุดท้าย ขณะนี้เวลา 16 นาฬิกา 35 นาที 4 โมง 35 นาที ต่อไปนี้ก็จะเปิดสาย หื้อญาติโยมได้โทรมา ใผจะอู้จะจ๋าจะโทรเข้ามาก็เปิดสายเน่อ ช่วงสุดท้ายละ 0998366322 0998366322 จะแจ้งผลก๋านฮับฟัง จะถามปัญหา อยู่ตี้ไหนตังใดก็ขอเจริญปอน โทรเข้ามาตี้เบอร์ 0998366322 อ้าว ฮับสาย เจริญปอน นมัสก๋านเจ้า ท่านพระครูเจ้า อ้าว โยมพิสมัย เจ้า พิสมัย อ๋อ พิสมัย ได้ฟังนิทานนะเจ้า เออ หลายเรื่องเหมือนกั๋นเนาะ เป๋นอย่างใดพ่อง นิทาน เป๋นอย่างก็เจ้า นิทานฟังแล้วเป๋นจาใดพ่อง นิทานนี่มัน ตรงนี้น่าจะชอบใจ๋เหมือนกั๋นนะ เออ เออ เขาเจ้าก็ยิ่งหลับไปกำเนาะ ตื่นมาก็มาได้ฟังช่วงสัก 4 โมง นั่นนะ เป๋นหยัง เจ้า ฟังไปก็หลับไป ก็ม่วนดี เออ มัน อากาศมันฮ้อนนะ ฮ้อนนี่หลับ มันทำให้เพลียตอนเนาะ หลับม่วน เพลีย ฮ้อน ถ้าตะคืนนี่เป๋นจาใด เออ เป๋นตะเจ๊ากะ เออ ตะเจ๊า เจ๊านี่ไฟฟ้าดับ ตะเจ๊า เพราะว่าตื่นมาเขาเจ้าเปิดฟัง โอ้ ได้ออกสักกำ อย่างใหญ่อย่างนี้เนาะ ไฟดับ เสียงสูงแล้วสูงนาน โทรเข้าหา ผอ. สถานี เอ้ย เปิ้นก็ว่าเปิ้นหลับ อินดู เจ้า เปิ้นเหมือนกั๋นนะเนาะ เจ้า ได้หลับได้นอน คือเปิ้นก็เปิดตู้ฟังแล้วไว้ แล้วก็เปิดอะหยังเนี่ย นึกว่าอันตังเสียงของท่านพระครูเข้ามา ก็จะได้ฟังทันที เออ คิดว่านะ สูนกั๋นไปเหีย เสียงตังท่านพระครูบ่ได้เข้ามาจ้ะ เออ เจ้า เนี่ยกะ ฮะ บ่ได้เข้าสักกำ แต่เจ๊านะ ก็น่า กะ ได้เข้าสักกำ รายก๋านได้เข้าเหรอ ไฟดับ ก็น่า แอร์ มันก็เลยสูนแล้วสูนนะ สูนกั๋นไปเหียอีก ตื่นมา เออ ตี 3 ไป อะหยัง อย่างใหญ่เนาะ อย่างใหญ่นี่ ว่าจะฟังรายก๋านท่านพระครู สูนแล้วสูนนานเบ้อ เออ เบ้อ เป๋นหยัง วันพูกแก้ตั๋วใหม่ แก้ตั๋วใหม่เนาะ เออ พูกแก้ตั๋วแถมกำ วันพูกนะ เจ้า ไฟมันดับก็ว่าได้เนาะ ไฟดับกา โอ้ เออ ไฟฟ้าดับอะ เจ้า ฝนตกหนักกะ เป๋นลมเป๋นหยังเอกอะ โอ้ รุนแรงพ่อง ตะวานี่ อ๋อ เจ้า มันนักแก่เนาะ นักแก่ ลมเนี่ยเนาะ นักแก่ ไปตังใดเสียหายตังนั้นเนาะ บ่ใค่ได้เจ้าใดเนาะ นี่เนาะ ลมหลวง เจ้า ลมหลวง เจ้า บ่ใค่ได้ นมัสก๋านเจ้าเนาะ ยินดี สาธุ โยมพิสมัย พิสมัยนี่เปิ้นอยู่แม่ริมปู๊นน่ะ อ้าว มีเข้ามา เมื่อตอนนี้ก็ยัง 31 องศา มีเมฆบางส่วนนี่เหรอ อ้าว มีเข้ามาจะอู้จะจ๋าก็ขอเจริญปอน 0998366322 เจริญปอน กราบไหว้สาเจ้าท่านพระครู โยมมันอยากจะทำบุญเครื่องส่งนะ ยังทำได้อยู่บ่เจ้า อ๋อ ปู๊น เอาไปสิงหาปู๊นก่อนเน่อ อ๋อ เดี๋ยวนี้มัน เจ้า เปิ้นบ่หื้อประกาศมาหยังเตื้อ นี่อยู่ไหน เจ้า เจ้า โยมอยู่สันก๋ำแปงเจ้า อ๋อ สันก๋ำแปงก็เอาไปช่วงบ่าย 3 ปู๊นก่ะ เดี๋ยวนี้เป๋น เจ้า เดี๋ยวนี้เป๋น 96 มีแล้ว เฮาเป๋น 104 เจ้า ถ้าเฮาจะทำก็ปุ้นสิงหาปุ้นก็รอฟังเอาเนาะ เจ้า ไหว้สาเจ้า ใจ๋เย็นๆ เจ้า เจ้า อันนี้ได้ยินถี่ก่อ 104 นี่ เจ้า ได้ยินถี่ ถี่ก่ะ เออ เฮาฟัง 104 เฮาก็มาทำก็ 104 เพ่ก่ะ โยมฟังตึงสองคลื่นนะ ย้ายมาเนี่ย ถ้าย้ายมานี่เฮาก็ไปทำ 104 ปุ้น เจ้า เจ้า เข้าวัสสาได้สักติ๊ด เฮาก็ไปรวมกั๋น เจ้า โมทนา เออ เป๋นหยัง สะเตื้อเปิ้นก็บ่ฮู้เนาะ เอา มีเข้ามา สันก๋ำแปงว่าได้ยินถี่อยู่ โอ้ อนุโมทนา 0998366322 0998366322 จะอู้จะจ๋า ก็ขอเจริญปอนโทรเข้ามา แจ้งผลก๋านฮับฟัง จะถามปัญหาก่ะ จะว่าจะใดก่ะ ก็เจิญ แม่แลงสะเตื้อญาติโยมเขาก็เตรียมกับข้าวกับป๋า พ่องก็จะเลิกจากก๋านจากงาน พ่องก็อยู่ต๋ามบ้านต๋ามร้านเนาะ บ่จ่างไปตี้ไหน ก็เอาวิทยุเนี่ยมาเป๋นกู้ เปิดวิทยุฟังไปโตย อากาศฮ้อนตังนอกก็จะไปฮ้อนใจ๋เนาะ แป๋งใจ๋เย็นๆ เจริญปอน 866 นมัสการเจ้า อ้าว โทรจากตี้ไหน โทรจากสารภีเจ้า สารภี โอ้ เจ้า บ้านอะหยัง สารภี บ้านป่าแคยงเจ้า ป่าหยังก่อ บ้านป่าแคยง อ๋อ ป่าแคยง เจ้า ได้ยินถี่ก่อ เจ้า เจ้า ฟังคลื่น 104 เจ้า 104 ก่ะ เออ เจ้า ฟังมา ฟังตลอดเลยค่ะ ฟังมาเมินน่ะเนาะ เจ้า เมินนะเจ้า แต่เจ้านี่ก็ฟังท่านนะเจ้า บ่ดีบ่ได้ค่ะ แม่เจ้า แต่เจ้านี่ไฟฟ้าดับไปเหีย เจ้า แม่นละเจ้า เจ้าก็ว่าอั้นนะเจ้า เออ พวกแม่เจ้าก็ฟังกั๋นแถมใหม่ เจ้า อันนี้เป๋นแม่บ้านอยู่ก่ะ เป๋น เจ้า อายุเต้าใด เจ้า เป๋นแม่บ้าน ฮะ เป๋นอายุ 52 เจ้า โอ้ คนหนุ่มอยู่ลอ เออ โมทนาเน่อ เจ้า เจ้า นมัสก๋าน คนหนุ่ม เจ้า คนก๋ำฟังธรรมนี่ก็ดีก่ะ ดีแล้ว ดีแล้ว ก็นึกว่ามีรุ่น 70 ป๋าย 80 ปู้นก็ เป๋นว่าคนทำงานแม่บ้านก็ฟัง เจริญปอน 700 8700 ติดแล้วเน่อ เจ้า โอ้ มาแล้ว อยู่ไหน แม่เจ็ดยอดเจ้า เจ็ดยอดเนาะ เจ้า เออ ท่านพระครู อันนี้แม่ค่อยถามมาเรื่องตี้ว่า ถ้าพระพุทธเจ้าเปิ้นไปออกบวช เมื่อก่อนเปิ้นถ้าจะมีป่าหิมพานต์อยู่เนาะ เออ หิมพานต์นี่ถ้าอู้ต๋ามศัพท์ก็คือ ดอยหิมะนั่นน่ะ หิมพานต์ จ้ะ พานต์ก็คือป่า หิมะก็คือหิมะ เจ้า เจ้า เออ เพราะแม่ดูน่ะ ละครในพระพุทธเจ้า แม่ดูอะ พระศาสดาโลก โอ้ อะไร อั้นก่ะ แต่เปิ้นยังได้หนีออกบวชเติมเด่นนะ อ๋อ มีก่ะ สมัยนั้นก็มี เจ้า แม่ก็ติดต๋ามเนาะ แม่แลงเนาะ เจ้า 2 ทุ่มนะ 2 ทุ่มเกิ่งนะ เจ้า เจ้า โอ้ เฮาผ่อเฮาก็อัน ก็ม่วนดีนะแต๊ เจ้า ก็ เออ แม่ก็อยากฮู้ว่า เออ นั่นก่ะ ถ้าเปิ้นไปออกบวช แล้วก็เปิ้นจะมีไป สมัยก่อนก็อีก เออ หิมพานต์นี่ถ้าว่า ถ้าเฮาจะอู้ต๋ามธรรมนี่ก็อย่างสัตว์ป่าหิมพานต์นี่เปิ้นเป๋น เปิ้นฮ้องว่าเหลื่อมมิติไอ้แม่ เจ้า อย่างเมืองลับแลเนี่ยก่ะ อ๋อ อย่างเมืองลับแลเนี่ยเป๋นเมืองตี้เหลื่อมมิติ เฮาไปด้วยก๋ายเฮานี่ไปบ่ได้แหละ ต้องเปิ้นต้องปฏิบัติด้วยจิต ด้วยจิตละเอียด เจ้า ด้วยก๋ายละเอียด เจ้า ด้วยจิตละเอียด เนี่ย วันนี้เปิ้นถ้าจะหนีแหละ เออ เอาไป เพราะแต่ว่าเปิ้นเกือบจะไป เออ เออ ลองลุ้นพอกั๋นเนาะ สาธุ ก็อันญาติโยมเขาก็นึกว่า ก็เหมือนอย่างกับอันทำเวสสันดรนี่กะ หนีเข้าป่าหิมพานต์ไปปู้นเนี่ย จะเป๋นต้นไม้เป๋นหยัง แต่ถ้าหิมพานต์อินเดีย ถ้าเป๋นหิมพานต์แต๊ๆ ก็ภูเขาหิมาลัยเนี่ยกะ หิมาลัยอะ หิมพานต์อะ พานะแปลว่าป่า หิมะก็คือป่าหิมะ มันจะมีหยัง ต้นไม้ก็มันจะมี อู้เถิงกายภาพนะ แต่ว่าถ้าหิมพานต์ตี้เฮาได้ยินในธรรมนี่เป๋น มันเหลื่อมมิติกั๋น เนาะ มันเหลื่อมมิติกั๋น จะเหลื่อมอย่างใดอะ ก็ปฏิบัติหื้อได้ก็แล้วกั๋น บางทีอย่าง ขอโต้ษเนาะ อย่างต้านพระครูสุเมธอู้เมื่อวันปุธตี้แล้ว เต่าบ่เกยหันดาวอะ เต่า เออ ป๋าบ่เกยหันดาว เนี่ยเนาะ มันก็หันกั๋นในน้ำเนี่ย อันเนี้ยมันก็อธิบายบ่ถูก เฮาต้องมีจิตตี้ละเอียดปอสมควร เจริญปอน เจริญปอน เอา มีเข้ามา 0998366322 0998366322 เอา โทรเข้ามา สายตี้หลุดไปตะกี้ เข้ามาเต๊อะ ตะกี้เจ็ดยอด ก็จะไปลืมกั๋นเน่อญาติโยม ใก้วันอัฐมีบูชา เป๋นวันตี้เปิ้นถวายพระเพลิงพุทธสรีระของพระพุทธเจ้า ก็คือวัน 8 ค่ำหน้าเนี่ย วันนี้วันตี้ 12 วันพูกวันตี้ 13 ก็ญาติโยมตั้งใจ๋อธิษฐาน ปฏิบัติตั้งแต่ 7 ค่ำนี้ไปเลย 7 ค่ำ 8 ค่ำ 9 ค่ำ เอา 7 ค่ำนี้ เนี่ย เฮากิ๋นข้าวแลงแล้ว อาบน้ำแล้วก็เอาขันมาตั้งตี้หน้าโต๊ะหมู่ ใส่ดอกใส่ดวง นึกเถิงครูบาอาจ๋ารย์ แล้วเฮาก็ไหว้พระหื้อแล้วหมดก่อน ไหว้พระมอกปอหื้อปอดี ปอเวลาแล้วเฮาก็เดินจงกรม แล้วก็มานั่งสมาธิ นั่งสมาธิจิตตั้งมั่น แล้วก็สุดท้ายออกสมาธิเฮาเถิงจะหยาดน้ำ ถ้าว่าบางท่านบ่ถนัดเดินจงกรม แข้งขาบ่ดี บางท่านจะนอน ก็นอนไว้ก็ได้ นอนเอา บางท่านก็จะนั่งเก้าอี้ นั่งสวดมนต์ นั่งเก้าอี้ นั่งสมาธิ นั่งกับปื๊นมันเจ็บหัวเข่า ตั้งแข้งตั้งขาบ่สะดวก เฮาก็นั่งเก้าอี้ สวดมนต์ แล้วก็สมาธิ เดินบ่สะดวกบ่เป๋นหยัง ก็สวดมนต์แล้วก็นั่งเอา แล้วก็หยาดน้ำแล้วก็ก้อยเข้าไปนอน ตั้งใจ๋เอาเน่อ ญาติโยมเน่อ วันอัฐมีบูชานี่นะ วันตี้ 14 14 พฤษภานี่ ตั้งอกตั้งใจ๋ อธิษฐานเอา 3 วัน อย่างตี้เกยบอกญาติโยมเขานะ นุ่งขาวห่มขาวเหีย เฮาก็ปิดโทรศัพท์เหีย เฮาปลีกหลีกออกจากสังคมตี้วุ่นวายต่างๆ เสร็จเรียบร้อยแล้วก็ เฮาก็เอาศีลคนเดียวเฮา บางท่าน โอ้ เฮาไปวัดมาเจ๊า เฮาปิ๊กมาเมื่อแลง เฮาจะเอาศีลห้าแหมได้ก็ไปเป๋นหยัง เฮามีสตางค์อยู่ 5 บาท เปิ้นเอาหื้อเฮาแหม 8 บาทก็เอาก่ะ เนาะ เออ กึ๊ดง่ายๆ อย่างเอี้ย มันเป๋นหยัง นะ เป๋นหยังอะ บ่กึ๊ดบ่จ๊าหยังอะ ถ้าสมมุติศีลแปดบ่ได้ เอาศีลห้า เนาะ สมาทานเอาคนเดียวเลย วิรัติเอาคนเดียวเลยเนาะ เสร็จเรียบร้อยแล้วก็สวดมนต์แปล สวดมนต์แปลเรียบร้อยก็แผ่เมตต๋า แผ่เมตต๋าแล้วก็เข้านอน ก็หื้อเข้มข้นกว่าตี้เฮาปฏิบัติปกติ ก็เตื้อเฮาปฏิบัตินี่ เฮาก็เยียะมา ทำมาตลอดแล้วต้านเอ๋ย ทำมาตลอดละ นี่แม่ก็ทำตึงวันนะ อันนั้นก็เป๋นปกติ ตี้ทำตึงวันนั้นเป๋นปกติ แต่ตี้เฮาจะเอาพิเศษขึ้นมาเนี่ย ช่วง 3 วันเนี่ย 7 8 9 เนี่ย 7 ค่ำ 8 ค่ำ 9 ค่ำ ก็คือ 13 14 15 ก็เอาเข้มข้นขึ้นมาแถมหน้อย จากตี้เฮาสวดมนต์ 20 นาที เฮาก็สวดเหีย 40 นาที จาก 40 นาทีก็เอาเหียชั่วโมงเนี่ย ตึงนั่ง ตึงสวดมนต์น่ะ เรียบร้อยกั๋นไปในตั๋ว เนาะ เพื่อถวายเป๋นพุทธปู๋จา อันเนี้ยปฏิบัติปู๋จาแต๊ๆ ละญาติโยมเน่อ สะเตื้อไปวัดไปวามันสะดวกเนาะ เมื่อวี่เมื่อวันก็ทำก๋านทำงานต๋ามวิถีฆราวาสนะ เมื่อวันก็ทำงานไป ปฏิบัติงานไป แต่เมื่อแลงแล้วเนี่ย โอ้ ญาติโยมลองมาปฏิบัติเนาะ ถ้าใผทำได้นี่ก็จะดีใจ๋ จะอนุโมทนา บ่ใจ้ว่า โอ้ ใก้จะนอนหัวเถิงหมอนก็เอาโทรศัพท์มาเล่นอยู่ โอ้ อันนี้บ่ได้ความเน่อ โอ้ มันเป๋นเรื่องอย่างอี้นะ เออ เฮาละเหียพ่อง เฮาละวางเหียสัก 3 วัน ก็เมื่อวันก็ทำไป เมื่อวันก็จะอยู่จะหยัง จะผ่อจะหยังก็ทำไป แต่ว่าเฮาเอาแม่แลงเนี่ย ช่วงเวลาของเฮาน่ะ แม่แลงมาเนี่ย นะ ทำงานอย่างอื่น อยู่กับลูกกับหลานเรียบร้อยแล้ว ทำกับข้าวกับป๋า ทำหน้าตี้แม่บ้านแล้ว ดูแลใจ๋ใส่หยังก๋านบ้านก๋านจองเรียบร้อยหมดแล้วอะ อาบน้ำอาบหยังหื้อมันโล่งดีสบาย ก็มานุ่งชุดขาว เป๋นเครื่องแบบเฮาจาวพุทธลอ เนาะ เจิญจวนเน่อญาติโยมเน่อ ใก้วันสำคัญของเฮาตังหลายแล้ว วันอัฐมีบูชา วันตี้ 14 นี่นะ วิสาขะ หลายท่านทำมาแล้วลอ มาเถิงต๋อนนี้เอามาทบทวน โอ้ อย่างท่านพระครูว่า อย่างท่านอาจ๋ารย์ว่าเนี่ย ดีแต๊ลูก อี่แม่ทำแล้ว ทำแล้วหื้ออี่แม่สบายใจ๋ อี่แม่โล่งใจ๋ โอ้ ดีใจ๋ตี้ได้ทำไปแล้วอะ มาทำมาปฏิบัติกั๋นเนาะ เอาละ เหลือเวลาแถม 10 นาทีสุดท้าย ใผจะอู้จะจ๋าก็จะเปิดสายหื้อโทรแหมช่วงสุดท้าย 099 8366 322 099 8366 322 อ่ะ มีก่อ โทรเข้ามา ตังจอมตองนี่เปิ้นถ้าบ่ได้ยินเตื้อก่าหา 98.75 นี่ ยังบ่ได้ เปิ้นก่ำลังฟังกั๋นใหม่เนาะ ยังบ่ได้ฮับฟังกั๋นเต๋มตี้แต๊เตื้อ อ้าว 099 8366 322 แหม 10 นาทีสุดท้าย ตังแม่แจ่มมานี่ถ้าจะบ่ได้ฮับสัญญาณกั๋นอย่างใดบ่ฮู้นี่เนาะ ตังอั้นเมืองฝางก็ดับไปละสถานี ลมถ้าจะมา ไฟฟ้าถ้าจะดับ ถ้าบ่ไฟฟ้าดับก็อินเทอร์เน็ตหลุด บ่าเดี่ยวนี้ก็เหลือก้า 104 นี่นะ 104.50 ฮับสายก่อนเนาะ เจริญปอน เจริญปอน ติดแล้ว โอ้ 4634 เออ อะหยัง โทรมาแล้วยังได้งงกะ อ้าว 099 8366 322 โทรไปรายก๋านนั้น ไปสดมารายก๋านนี้ สะเตื้อคนเฒ่าเปิ้นลืม ฟังเบอร์โทรหั้นก่ะแม่ เบอร์โทรตี้เปิ้นนั้น ตี้เปิ้นบอกในวิทยุอะ ถ้าบอกในวิทยุเบอร์ใด เฮาก็โทรเบอร์นั้น เบอร์ตี้เปิ้นบ่บอก เฮาก็บ่โทร เพราะว่าคนละรายก๋าน คนละเวลา จะโทรหาตั๋วนั้นก็สดไปหาตั๋วนี้ จะโทรหาตั๋วนี้ก็สดไปหาตั๋วนั้นเนี่ย เนาะ เบอร์ตี้ร่วมรายก๋านต๋อนนี้ก็เบอร์ 099 8366 322 อันเนี้ยเป๋นเบอร์นี้ ถ้าจะโทรก็โทรเนาะ อนุโมทนา เฮาจะได้ปะกั๋นแหมกำก็วันพูกเมื่อเจ๊า เวลาตี 3 เนาะ ตี 3 ก็ ถ้าใผนอนบ่หลับก็โทร ก็อู้จ๋ามา เปิดฟัง เอา เจริญปอน ฟังรายก๋านอยู่ครับ อ้าว จากตังใด ครับ โทรจากวัดดวงดีดอยสะเก็ดครับ อ๋อ วัดดวงดีเนาะ ครับผม ดวงดีดอยสะเก็ด มาตางบ่อสร้าง แต่ละบ่อสร้างดอยสะเก็ดเลยครับ อ๋อ อันนี้เป๋นพระคุณเจ้ากะ ก็ว่าเป๋นเจ้าบ้านศรัทธา ครับ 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 ฟังรายก๋านอยู่ครับ ติดต๋ามอยู่ตลอดครับ ไม่มีเวลาครับผม เป๋นฆราวาสก็ว่าเป๋นพระเป๋นเณร อ๋อ เป๋นเจ้าอาวาสครับ โอ้ ไหว้สาเน่อ ไหว้สาครับ เจ้าอยู่กั๋นหลายครับ สองต๋นครับ โอ้ ครับ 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 วัดดวงดีเนาะ ครับผม ดวงดีดอยสะเก็ดครับ ครับผม ครับ ไหว้สาครับ สาธุ ครับ โอ้ ขอบคุณเน่อ โอ้ ไหว้สาพระคุณเจ้า วัดดวงดี อำเภอดอยสะเก็ด อันใดเขียนไว้นี่ โอ้ บ่ใจ้มีก้าญาติโยมฟังเนาะ เนาะ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เปิ้นก็ฟังเนาะ โอ้ ดี อนุโมทนา ขอบคุณตวยเน่อ ท่านอาจ๋ารย์ ท่านพระครู วัดดวงดี เปิ้นอยู่ดอยสะเก็ด ฟังรายก๋านอยู่เน่อว่า โอ้ สาธุ ดอยสะเก็ดนี่ก็ได้ยินชัดอยู่กะ ดอยสะเก็ด สันทราย สารภี แม่แตง แม่ริม โซนในเมืองนี่นะ แต่ถ้าเลยหางดงมาแล้วก็บ่ใค่ได้ยินละ ตี้ 104 เพราะว่าคลื่นตังละปูนนี่ก็มี แต่ว่าโดดไปเน่อ 104 นี่ปู๊น ไปออกตังปู๊น ข้ามดอยนางแก้ว สดไปปู๊น บ้านใหม่เจริญ เวียงป่าเป้า สดไปตางต้งซ่านเมืองปานมันมาเจ้านะ แต่แมลงอย่างอี้บ่ได้ยินนะ เพราะว่าคลื่นนัก สูนอะสูนอันกั๋น คลื่นวิทยุนี่ก็เหมือนกับรถยนต์นะ ญาติโยมนะ รถยนต์นี่เมื่อเจ๊าตี๋ 3 ตี๋ 4 นี่ใผบ่ออกบ้านเต๊อะโล เปิ้นก็เอาจอดไว้บ้านอยู่ คลื่นวิทยุก็เมื่อเจ๊านี่ก็มีใผเปิดเตื้อ บ่ลองขวายมานี่ 4 โมงเจ๊า 5 โมงเจ๊าก็อด อด อะไรกั๋นนั่น แต่ละสถานีก็เปิดกั๋นนะ สูนอะสูนอันกั๋นนะ นะ อ้าว ฮับสายไป เจริญปอน ครับ เจริญปอน น้องเบล อ้าว ว่าจะได้น้องเบล วันนี้ฟังอยู่แล้วก่อน แต่เจ๊านี่เสียดาย ได้ฟังท่านสาธิตเลยนะ เจ๊าเนาะ อันนั้นก็อินดูเปิ้นเหมือนกั๋น เป๋นแฟนคลับเปิ้นอย่าง ชอบฟังเปิ้น อันใดก็วันพูกจะลองหาเวลาหื้อเปิ้นแตนวันพูกนะ ครับ วันพูกก็ แล้วก็ อันอย่างเนาะ รายก๋านพระครูนี่ผมฟังต๋อนเจ๊าเนาะ แต่เจ๊าก็ เฮ้ย วิทยุมันแปลก โอ้โห บ่เกยมัน บ่เกยมันเนี่ยครับ เลย ฟังเสียงบ่เกย ฟังครับ ฟัง แล้วก็วันพุธนี่ เมื่อคืนถ้าเปิ้นถ่ายทอดก็ได้ฟังกั๋นแหมเนาะ ก็หื้อกำลังใจ๋กั๋นไปเนาะ พระครูเนาะ เออ แม่นน่ะ เมื่อคืนวันพุธก็มาปะกั๋นนะกะ ครับ ถ้าได้ฟังก็จะได้ ก็จะโทรเข้ารายงาน โทรบอกหื้อกำกะเนาะ ครับ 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 กราบไหว้สาครับ สาธุ น้องเบล อันนี้ โอ้ ติดต๋ามรายก๋านตลอดเลย ก็อนุโมทนาน้องเบล น้องเบลนี่อยู่ในเวียง อยู่ในเวียงเมืองเจียงใหม่ เอามีแถมก่อ ค้างแหม 3 นาทีสุดท้าย 0998366322 อ้าว มีก็เข้ามา มีก็จะได้ลากั๋นเนาะ เบิดเมื่อคืนก็จะได้เข้ารายก๋านแถมอยู่นะ เจ๊าบ่ได้ปะกั๋นสักกำ ไฟฟ้าดับ ขอบคุณตัง FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ฮับสัญญาณตั้งแต่เวลาบ่าย 3 มาแล้ว ต๋อนนี้เวลา 16 นาฬิกา 58 นาที ก็จะฮ้างเวลาหื้อสถานีเปิ้นเตรียมตี้จะเข้ารายก๋านต่อไป รายก๋านต่อไปก็ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ ติดต๋ามฟังกั๋นตี้ FM 104 นี่เนาะ ญาติโยม รายก๋านอื่นๆ ดีๆ มีสาระเยอะแยะมากมาย ก็ติดต๋ามฮับฟังกั๋นไป สำหรับวันนี้อาตมานำรายก๋านจากลาท่านผู้ฟังไปก่อน โจคดีมีชัย